హాయ్ ఫ్రెండ్స్, నేను మీ పుసుకున్న సందీప్ని. 30,000 సబ్స్క్రైబ్ చేరుకున్న తరుణంలో సబ్స్క్రైబ్ అందరికీ ప్రత్యేక ధన్యవాదాలు. కళను గౌరవించండి, కళాకారులను ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. కష్ట సుఖాలు చూడకముందే బాపు నేను తెల్లవారితే మరణమైపోతున్నావమ్మా. నేను జ్వరం వచ్చి పండుకున్నా, తలనొచ్చి పండుకున్నా. 7 సంవత్సరాల బిడ్డను పెళ్లి చేసి నా బాధలు నా కష్టాలు చూడుకుంటా బాపును నడవైపోతారమ్మా. నేను జ్వరం వచ్చి పండుకున్నా, తలనొచ్చి పండుకున్నా. నాకు ఏ బాధలు ఏ కష్టం వచ్చినా నా బాధల కష్టాలు పడుతా ఎవరికి చెప్పుకోవాలమ్మా. ఏ పండుగ వచ్చినా అమ్మ మా అమ్మో అమ్మ, ఏ పండుగ వచ్చినా అమ్మ మా అమ్మో అమ్మ. అమ్మంట ఎవరికి చెయ్యిదా పాడే అమ్మ, అమ్మంట ఎవరికి చెయ్యిదా పాడే అమ్మ. అందరే వాడవిల్లని కాదు అమ్మ ఇయనా. అన్నంత బాధ పెడతాడు, అన్నంత బాధ పెడతాడు. వాళ్ళు పెట్టే బాధలాడు, వాళ్ళు పెట్టే బాధలాడు. ఎవరిలో పట్టిపోవాలి, ఎవరిలో పట్టిపోవాలి, చెప్పుకోవాలి, చెప్పుకోవాలి. వాళ్ళెవరికి చెప్పుకోవాలి, వాళ్ళెవరికి చెప్పుకోవాలి. అందరే అమ్మా, ఎందుకు అన్నాడు అమ్మా. బిడ్డలు కాదు అమ్మో, బిడ్డలు కాదు అమ్మో. చేతులు పెట్టవమ్మా, చేతులు పెట్టవమ్మా. ఆగంపు చేస్తావా అమ్మా, ఆగంపు చేస్తావా అమ్మా. బంగారం అయితలే అమ్మో, బంగారు చేతలే అమ్మో, బంగారు చేతలే అమ్మా, బంగారు చేతలే అమ్మా. తిరగబోతే తిరగబెట్టినావు, నాకు తిరగబోతే తిరగబెట్టినావు. రత్తలే అమ్మో, రత్తలే అమ్మో, రత్తలే అమ్మా, రత్తలే అమ్మా. చేతుల పెట్టకమ్మో, చేతుల పెట్టకమ్మో, చేతుల పెట్టకమ్మా, చేతుల పెట్టకమ్మా. నువ్వు మరణం కాకముందే నీ బంగారు చేత నాకింత మందు కొట్టే నీకంటే ముందు నీ కాలకడ మరణం అయిపోతాం.
దుర్గమాని వచ్చి 7 సంవత్సరాల బిడ్డ గడగడావుని కుతువల వేర్చుకుంటూ వచ్చి ప్రాణములు పట్టుకున్నా తల్లి లేని పిల్లలు చేయకమ్మ తల్లిదండ్రులు లేని పిల్లలకు పుట్టడు బాధలు పుట్టడు కష్టాలుంటాయే ఎవరు చెప్పుకోవాలి నా బాధలు ఎవరు చెప్పుకోవాలి చిన్ననాడే నా పెళ్లి చేసి నన్ను ఎవరు చేతులు పెడుతువే అవ్వా నన్ను వదిన చేతులు పెట్టకు అన్న చేతులు పెట్టకవ్వ వదిన మంచిది కాదవ్వా వదిలేంటి బాధలు పెడతాను ఆ బాధలకు నేను భరించుకోలేదు అమ్మా నువ్వు ఉన్నప్పుడే నువ్వు మరణం కాకముందే నాకు ఇంత మందు పోయావు నీకన్నా ముందుగా నీ కాళ్ళ కాడ మరణం ఎత్తనండి నా బిడ్డ వచ్చిన కాళ్ళు పట్టుకొని గోడును ఏడుతున్నా గడగడా వణుకుతూ వచ్చి నా చేత నీకు మందు పోయి చంపాలనే విద్య నీ వదిన మంచిది కాదని బాధపడుతున్నావా నేను ఎవరి చేతులు పెడతానో తెలుసు వదిన బాధ పెట్టకుండా ఎల్ల కాలము నేను అన్న మాటలని ఆమె జ్ఞాపకం ఉంటాడు నిన్ను తీసుకువెళ్ళి ఎవరి చేతులు పెడతాను మాసములు వచ్చి నా బాధలు పడి వచ్చవై విద్యో నేను కోడలు కాళ్ళు పట్టుకుంటాను కాళ్ళు పట్టుకుంటాను అఖండ సౌభాగ్యవంతురాలు వారు జీవిస్తున్నారు. అమ్మా 7 ఏడు రాత్రులు మారిపోయిన బంగారు పుట్టుముట్టియాల్లో ఎరడు నా తల్లి గడగడా వణుకుతూ బలమన ఏడుస్తున్నావు ఎందుకు తల్లి? చెల్లెని వెంట తీసుకోవాలి చింత కంకులు వచ్చిన పోయా ఎందుకు తల్లి? ఈ ధర్మసేన పట్టణంలో బాపు ధర్మసేన మహారాజు నీ కొడుకుడు గోవింద మహారాజును ఉన్నాను కదా అమ్మా కన్నీరు గుండీరు అవుతున్నావు నీకే బాధ వచ్చింది ఈ రాజసింహాసనము చింత కంతుల వచ్చిన భయా ఎందుకు గడగడా పడుతూ మనం ఏడుస్తున్నాం ఎందుకు తగ్గి మనకు రాజులేగా మన కాస్తులేగా ధర్మసేన పట్టణంలో బాపు ధర్మసేన మహారాజు నీ కొడుకుని గోవింద మహారాజు మా పేరు చెప్తూనే రాజాతి రాజునే గడగడ ఉడుకుతున్నారు
బాలాయ పాలే గొడ్డలతో నరుకున్నట్టయితంద్రా. పాడుబాబు వచ్చిందా పొగసాగు వచ్చిందా వినోదాన్ని వచ్చిందా రాజ్యం మరణపడ్డదా దేశం మరణపడ్డదా రాజులు మరణపడ్డారా వాళ్ళ పేరు చెప్పు వాళ్ళని కత్తిగా ఆహారం పెడతాను తల్లి నీకు ఏ బాధ వచ్చిందో నాతో చెప్పండి తల్లి. ఈ కోటకు దగ్గర కొడుకు తిన్నారు కదా చెప్పండి కుమారా గోయింద మార 7 సంవత్సరాల బిడ్డని వెంట తీసుకొని రాజ కచేరి కాడికి వలవల ఏర్చుకుంటే ఎందుకు వచ్చావమ్మా అని అంటున్నావు. దేవనందు ముద్దులయ్యలో నీకు ఏ బాధ వచ్చిందో ఏ కష్టం వచ్చిందో క్షణమున నాకు చెప్పు తల్లి, వాళ్ళని కత్తిగా ఆగారం పెడతా. నా బాధలు నా కష్టాలు నా అష్ట కష్టములు నీతో చెప్పుదామని వచ్చాను. కాళ్ళు నడుకుతో కట్టి దుఃఖముతో 7 సంవత్సరాల బిడ్డని ఎంత తీసుకొని కచ్చేరి కాడికి ఎందుకు వచ్చానంటే కాళ్ళు పగస్తులు విరోధులు ఎవరు రాలేదు కుమార్. నాయన మీ బాపు నన్ను తిట్టలేదు, కోడలు నన్ను అనలేదు. ఏ బాధలు ఏ కష్టాలతోనే నేను ఎందుకు వచ్చానంటే కోటం దగ్గర కొడుకున్నాడు కానీ
బతుకమ్మ బతారి బిడ్డ కావాలి శ్రీవాళ్ళ లేనిల్లు చీకటిల్లు ఆడపిల్ల లేనిల్లు అడవిల్లు కొడుక నేను తట్టి చదువుకుంటా బట్టి ముందు వచ్చి కాటి నిప్పు పెడతారు కొడుకుంటారు తలకాడు కూర్చొని అమ్మవారు చెప్తానికి బిడ్డ కావాలని బిడ్డ కొడుక ఈ తిరగరాని నిద్ర తిరిగి చెయ్యరాని పుణ్యములు చేస్తాం ఆ దుర్గాపల్లీశ్వర స్వామి గుడి కడత వస్తు పట్టి దేవుడు దిగి వచ్చి అమ్మా సత్యావతి నీ పరమ ప్రతివత ధర్మం నచ్చాను అమ్మా నీ సత్యం నేను మెచ్చాను అమ్మా నీకు బిడ్డ సంతానం ఇస్తాను నీ బిడ్డ పుట్టినాక ఒక్కరో 77 సంవత్సరాల బిడ్డ నీ భర్త నువ్వు సర్ప కాటుకొస్తున్నాడు మీ ఇద్దరు ప్రాణాలు ఒప్పుకుంటే సంతానం ఇస్తలేమన్నాడు నాయన ఏమన్నాడు మీ ప్రాణాలు ఒప్పుకుంటే సంతానం ఇస్తే లేకపోతే ఇవ్వనన్నాడు భగవంతుడు వాచి ఓర్వకండి ప్రాణదాని కదా అందుకు నీవేమన్నావు అందుకు నేనేమన్నానంటే వందాయి పదాలు బతుకమన్నాడు నాది ఇల్లు బతికిందే ఒక్క బిడ్డ ఒక్క కొడుకున్నాడంటే నా పేరు నా కీర్తి నా వైభోగ్యము సాలది దేవుడికి చేతిలో చేసి బాపు పానం నా పానం ఒప్పుకొని బిడ్డను తెచ్చుకుంటారు ఒక్క రోజు 77 సంవత్సరాల బిడ్డ తెల్లవారితే బాపు మరణమై నేనుండరు నేను మరణమై బాపుండరు భార్య భర్తలము తల్లిదండ్రి మరణమైతే అయ్యో నా బిడ్డ తల్లిదండ్రి లేని బిడ్డ ఉంటాదురో కొడుక తల్లి లేని చెల్లి ఉంటాదురో కొడుక తల్లి లేని పిల్లకు పుట్టడు బాధలు పుట్టడు కష్టాలు కడుపు నిండు ఎతలుంటాయి కొడుకు ఓ కొడుక నీ భార్య మంచిది కాదురో కొడుక ఆయన బాపు నేను మరణమైపోయినాక నువ్వు చెల్లె రాగము చెయ్యబోకు బాధ పెట్టకూడదు భార్య మంచిది కాదు కొడుక భార్య మంచిది కాదు తోడబుట్టిన తోడు కొడుక తోడు కొడుక భార్య మాటలు పట్టుకొని చెయ్యెత్తి చెల్లెని కొట్టబోకువా ఓరెత్తి చెల్లెని కొట్టిన తెచ్చినా కొడుక కోపము ఎత్తరా కొడుక తల్లి లేని చెల్లె కొడుక తల్లి లేని చెల్లె కొడుకు ఎత్తి కొడతారా కొడుక ఓరెత్తి తిడతారా కొడుకు అండగొట్టి దాని చెల్లె అన్నదిట్టి దాని చెల్లె అయిన పడుతుంది కొడుక సముదాకి మరణబాబు ఒక్క చెల్లె కొడుక చుట్టాల చూపు కొడుకు ఒక్క చెల్లెరా కొడుక భార్య మాటలు పట్టుకొని చెయ్యబోకు కొట్టిన తిట్టినా కొడుక కోపము ఎత్తరా కొడుకు మంచి సూర్ల పట్టు చెల్లె ఎత్తదిరా కొడుకు అన్ని పిల్లలకు కడుపు నిండా ఎత్తను కొడుక కడుపు నిండా ఎత్తనయ్యో కవ్వలే దాని చెల్లె కట్టికి పుట్టడు కొడుక కొడుకు ఏ బాధలు వచ్చినా మీరే చూడాలి ఏ బాధలు వచ్చినా మీరే చూడాలి
నువ్వే చూడాలి నా కొడుక ఏ కష్టం వచ్చినా నీవే చూడాలి నా కొడుక ఏ కష్టం వచ్చినా నువ్వే చూడాలి నా కొడుక నీకు చెల్లెలు కాదు నీ బిడ్డ అనుకో నా కొడుక నీకు చెల్లెలు కాదు నా బిడ్డ అనుకో నా కొడుక నీది కాలేదు నువ్వు అన్నవనుకో నీవు కాలేదు నువ్వు అన్నవనుకో నా కొడుక ఏ పండుగ వచ్చినా చెల్లె వస్తదిరా ఏ పండుగ వచ్చినా చెల్లె వస్తదిరా నా కొడుక అన్నట్ట నీ చెల్లె ఆశపడతదిరా నా కొడుక అన్నట్టు నీ చెల్లె ఆశపడతదిరా నా కొడుక అన్నట్ట నీ చెల్లె ఆశపడతదిరో నా కొడుక అన్నట్ట నీ చెల్లె ఆశపడతదిరో నా కొడుక చెల్లెరాని పండుగ చేసుకోవచ్చు నా కొడుక చెల్లెరాని పండుగ చేసుకోవచ్చు నా కొడుక అన్నట్ట నీ చెల్లె ఇంటికి వస్తదిరా నా కొడుక అన్నట్ట నీ చెల్లె ఇంటికి వస్తదిరో నా కొడుక ఆడవాళ్ళు చాలా ఉంటాయిరో ఆడవాళ్ళు చాలా ఉంటాయిరో